بسم الله، الحمد لله، والصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه، أما بعد. ފިކުރު ބޮޑުވުމާ، ހިތްދަތިވުމާ، ބޭޤަރާރުވެ، ހާސްވެ ކަންބޮޑުވުމާ، ހިތާމަވެރި ހިތްދަތި ދެރަވާ ކަންކަމާ ކުރިމަތިލާން ޖެހުމަކީ އެއީ ދުނިޔަވީ ޙަޔާތުގެ ސުންނަތްތައް. އެފަދަ ކަންކަމާ، އެފަދަ އިމްތިޙާނުތަކާ އަޅުގަނޑުމެން އެންމެން ވެސް ކުރިމަތިލާން ޖެހޭނެ މި ފަނާވަނިވި އިމްތިޙާނުގެ ގޯތީގަ. މިފަދަ ޙާލަތްތަކުގަ ކިޔާނެ ވަރަށް މުހިއްމު ދުޢާތަކެއް ލޮބުވެތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވާފައިވޭ. އޭގެ ތެރެއިން އެއް ދުޢާއަކީ، اللهم إني عبدك وابن عبدك ابن أمتك ناصيتي بيدك ماض في حكمك عدل في قضاؤك أسألك بكل اسم هو لك سميت به في نفسك أو علمته أحدا من خلقك أو استأثرت به في علم الغيب عندك أن تجعل القرآن العظيم ربيع قلبي ونور صدري وجلاء حزني وذهاب همي. މި ދުޢާ ވަރަށް މުހިއްމު ދުޢާއެއް މިފަދަ ޙާލަތުގަ އަޅުގަނޑުމެން ކިޔުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަސްކޮށްދެއްވާފަ. ދެވަނަ ދުޢާއަކީ، اللهم رحمتك أرجو فلا تكلني إلى نفسي طرفة عين وأصلح لي شأني كله لا إله إلا أنت. މީ ހަމަ މިފަދަ ޙާލަތްތަކުގަ ކިޔުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް ދަސްކޮށްދެއްވާފައިވާ ވަރަށް މުހިއްމު ދުޢާއެއް. ތިންވަނަ ދުޢާއަކީ، الله الله ربي لا أشرك به شيئا. ވަރަށް ކުރުކުރު ދުޢާއެއް، އެހެނަސް އޭގެ އަސަރު ވަރަށް ފުނަށް ވާޞިލުކޮށްދޭނެ މުހިއްމު ދުޢާއެއް. ހަތަރުވަނަ ދުޢާއަކީ، ޔޫނުސްގެފާނު ބޮޑުމަހުގެ ބަނޑުގަ އޮންނެވި ހިނދުގަ އެކަލޭފާނު ކުރެއްވި ދުޢާ، لا إله إلا أنت سبحانك إني كنت من الظالمين. ވަރަށް މުހިއްމު ދުޢާއެއް ހަމަ މިފަދަ ޙާލަތްތަކުގަ ކިޔުމަށް. ފަސްވަނަ ދުޢާއަކީ، لا إله إلا الله العظيم الحليم، لا إله إلا الله رب العرش العظيم، لا إله إلا الله رب السماوات ورب الأرض رب العرش الكريم. މި ދުޢާ. މި ފަސް ދުޢާއަކީ ލޮބުވެތި އަޚުންނާ އުޚްތުން، މިފަދަ ޙާލަތްތަކުގަ ފިކުރު ބޮޑުވެ، ހިތްދަތިވެ، ބޭޤަރާރުވެ، ހާސްވެ، ކަންބޮޑުވެ، ދެރަވެ، ހިތާމަތައް ކުރިމަތިވާ ކޮންމެ ފަދަ ޙާލަތެއްގައިވެސް އަޅުގަނޑުމެން ގިނަގިނައިން މި ދުޢާތައް ކުރަންވީ. އޭގެ ނަތީޖާއަކަށް ވެގެންދާނީ އަޅުގަނޑުމެންގެ ހިތަށް ފިނިކަން ލިބިގެން ދިޔުން، އަދި އެ ތަޙައްމަލް ކުރަމުންދާ އެ ވޭނާ އެ ހިތާމަތައް ލުއިވެގެން ދިޔުން، އެ ކަންކަމުގެ މައްޗަށް ކެތްތެރިވުމަށް ބާރަކަށް ވެގެން ދިޔުން. އެހެންވީމާ މިފަދަ ނަބަވީ ފަރުވާތަކުގަ ހިފަމާ ހިނގާ.